에어컨 없이도 시원한 밤, 요즘 자다가 땀 차서 깨는 분들 많으시죠? 에어컨 켜고 자면 추워서 끄고 끄면 또 더워서 깨고, 진짜 여름밤 잠이 고문입니다. 땀에 베개 젖고 이불은 밀쳐지고 결국 피곤이 쌓이고 하루 종일 컨디션 엉망. 여름밤 숙면 진짜 쉽지 않죠? 그래서 준비했습니다. 여름 필수템 쿨링 매트. 시원한 감촉, 에어컨 없이도 꿀잠 가능. 전기 안 써서 전기세 걱정도 노. 깔기만 하면 침대가 시원해집니다. 파사앤슬립 여름 쿨링 냉감 침대 패드 쿨매트 추천드립니다. 지금 쿠팡에서 56%나 세일하네요. 차가운 냉감 원단, 우수한 통기성, 3중직으로 뛰어난 내구성, 그리고 세탁기 사용 오케이. 여름 숙면템 쿨링 매트 미리미리 준비하세요. 이 제품은 채널 터치 후 동영상 하단 고정 댓글에 있는 링크 클릭해서 확인해보세요.